안녕하세요. 동탄까치 부동산입니다. 이번 주 1순위 청약이 진행된 동탄 이신도시 A94블록 동탄 레이크파크 자연엔 이편한 세상 청약 경쟁률이 예상대로 높게 나왔습니다. 선 시공 후 분양 아파트로 내년 6월에 입주 예정이며 대규모 택지개발지구로 분양가 상한제가 실시되면서 주변 아파트 시세보다 2억 원 내외로 저렴하게 분양한 점과 GTX-A, 트램 등 교통 호재가 만발하고 용인 남사 삼성 국가반도체 수혜 지역 등 다양한 이유로 경쟁률이 높게 나온 것으로 보입니다. 특별공급 접수 현황을 살펴보면 국민주택 74형, 84형의 경우 632세대 공급에 다자녀 가구 286건, 신혼부부 4,890건, 생애제초 3,807건, 노부모부양 202건, 기간출정 328건이 접수되었습니다. 민영주택 95형, 115형의 경우 41세대 공급에 다자녀 가구 294건, 노부모 부양 165건이 접수되었고 전반적으로 판상형 구조인 84A, 95A 타입과 115A, 115B 타입의 접수가 많았네요. 청약 1순위 경쟁률을 살펴보면 국민주택의 경우 275세대 모집에 27,863건이 접수되어 평균적으로 100대1로 높게 나타났고 74A 타입 기타 경기 지역에서 674대1로 가장 높은 경쟁률을 보였으며 84A 타입 기타 경기 지역에서 8,428건으로 가장 많이 접수되었습니다. 민영주택 1순위 청약 경쟁률을 살펴보면 95A 타입 141세대 모집에 기타 경기 지역에서 3856건이 접수되어 무려 1901대1의 가장 높은 경쟁률을 보였고 95B 타입의 경우 5037건이 접수되어 1767대1, 115A 타입의 경우 7170건이 접수되어 1699대1의 높은 경쟁률을 보였습니다. 자연엔 이편한 세상 아파트는 18개 동으로 지하 3층에서 지상 25층까지 건축되며 대규모 상업시설이 들어서는 동탄 호수원 도보거리이며 초중고 학교와 학원들이 밀집해 있어 교육 입지가 좋습니다. 분양가는 평균적으로 10정대 기준으로 평당 1,400만원대이며 74A형이 4억원대 초반, 84A형이 4억원대 중후반, 95A 타입이 5억원대 초반, 115A 타입이 6억원대 초중반입니다. 아파트 향후 분양 일정은 11월 1일에 당첨자를 발표하고 12월 5일부터 3일간 민영주택 계약, 12월 14일부터 7일간 국민주택 계약을 실시합니다. 1순위 청약 경쟁률 분석자료로 참고하시고 업무관계로 아파트 분양 관련 부동산 전화문의는 정중히 사진하니 협조해 주시기 바랍니다. 감사합니다.